รอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจและมั่นคง ขอนอบน้อมต่อพระรัตนตรัย กราบเคารพพระเถรานุเถระทุกท่านทุกรูป กราบเคารพอาจารย์พระครูเกษมพิษโสภณ ผู้อำนวยการสถานี กราบเคารพอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการมาทำหน้าที่ในการดำเนินรายการ โดยมีคุณสอนเพชร ดำบัน ดูแลภาพและเสียงทั้งสถานี บางวันก็ท่านพระอาจารย์พระครูเกษมพิษโสภณ ดูแลภาพและเสียง ในเบื้องต้นขออนุโมทนาญาติโยมแฟนรายการที่มีอุปการะคุณต่อทางสถานี ให้การอุปถัมภ์กองทุนหนุนกองธรรมบาตรกองบุญ ค่ากระแสไฟฟ้า ทางสถานีรายเดือนรายปี อุปถัมภ์งานการศึกษาเล่าเรียน งานเผยแผ่ งานประพฤติปฏิบัติ งานก่อสร้างสาธารณูปการ และงานทั่วๆ ไป ทุกๆ บุญที่เกิดขึ้นจากการให้ทำเป็นทาน มอบเป็นพรให้เจ้าภาพเจ้าศรัทธาผู้มีอุปการะคุณทุกท่าน ได้รับอานิสงส์ ได้มีสุขภาพกายใจแข็งแรง มีสติสมาธิปัญญา แตกฉานในธรรมในปฏิภาณในภาษานำตนพ้นทุกข์ จนถึงสุขไพบูลย์ กล่าวคือมรรคผลพระนิพพาน ในเบื้องต้นก่อนจะพูดคุยหยังกันนั้น ก็พบกับผู้ร่วมรายการอีกท่านหนึ่ง กราบเมตตาครับผม ขอนอบน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุวัดพิษโสภาราม คารวะพระอาจารย์พระครูศรีสุตลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะบูรณาการทางอากาศทุกคนที่อยู่ทางบ้าน กับผมอาตมาภาพพระครูปริยัติยานุการ ก็ได้เข้าร่วมรายการเพื่อจะได้นำสาระธรรมะมาสนทนาพบปะพูดคุย ให้เกิดความรู้ความเข้าใจกับผู้ฟังเป็นอันดับต่อไปครับ ครับผม ในมื้อนี้ก็มาพบมาพ้อในวันศุกร์ที่ 22 เดือนพฤษภาคม 2569 ได้มาอยู่หน้าจอออนไลน์หากัน สามารถติดตามได้ทั้งออนไลน์และออฟไลน์ เพื่อเป็นการได้ให้โอกาสผู้อยู่ใกล้อยู่ไกล สำหรับผู้อยู่ไกลต่างประเทศก็สามารถติดตามรับฟังได้ และมื้อนี้อยากขออนุญาตอนุโมทนาเจ้าภาพเจ้าศรัทธาที่ทำบุญถวายน้ำดื่ม แต่ว่าพระเณรเพิ่นมาอยู่นำหลาย อยากจะญาติโยมมีศรัทธามาถวายบ้าง ถ้ามาก็มาวันพระ ส่วนสิฮอดวันพระน้ำเบิดก่อน ก็เลยจำได้บอกข่าวงานบุญทั้งญาติโยมทั้งคณะทั้งฟ้าฮวน นำโดยคุณแม่หนูกร ผิวทอง ทั้งคุณพ่อเพชรทุน นำบุตร 100 บาท แม่หนูกร ผิวทอง 200 บาท แม่คำน้องคงหญิง 100 บาท แม่คำแปลงแจ่มใส 100 บาท แม่อรพิน ดาถาวัน 100 บาท พ่อสถิต แสงทอง 100 บาท พ่อแม่ค่าย ดวงบุตร 100 บาท แม่ธิดา ดวงบุตร 40 บาท แม่บุญอุ้ม ลานนท์ 50 บาท แม่พิสมัย มั่นนิยม 50 บาท แม่คำ โพธิ์ตาด 50 บาท คุณแม่บุญยัง พระวัง 40 บาท แล้วก็มีทั้งนางอรศรี จำปาโสม อีก 40 บาท เพิ่นโอนมามื้อเช้านี้รวม 70 บาท อนุโมทนาเจ้าภาพเจ้าศรัทธาที่ร่วมบุญมา นอกจากนั้นก็ยังมีทั้งท่านพระอาจารย์ชันณรงค์ ทีฆายภักดิ์ 100 บาท คุณลีลาภา ไพวิพัฒน์ 100 บาท คุณรุจินันท์ 100 บาท ศาสตราจารย์ ดอกเตอร์ณัฐนพโชค ใจหาญ 25 บาท คุณวุฒิชัย ศรีสุราช 200 บาท คุณอาทร แพงจักร 100 บาท คุณดวงจันทร์ วงศ์เกต 100 บาท คุณนิพารัตน์ สาวรี 122 สตางค์ คุณแม่ชีมนัส นันท์รอดทิพย์ 100 บาท คุณรัชดาพร บุญร่วม 100 บาท คุณนิพารัตดา อาหารสด 49 บาท ผอ. อุไรพร วิพัฒน์พร 100 บาท สายบุญ แล้วก็มีคุณอมรรัตน์ ปัทมา อีก 100 บาท ขออนุโมทนา ในส่วนหนึ่งก็นำมาถวายเป็นน้ำดื่ม เดี๋ยวก็ได้ไปซื้อมาแล้วก็จั่งสิรายงานจำนวนแพ็คจากจำนวนญาติโยมที่ทำบุญมา ก็ดีได้เทื่อหนึ่ง มีเจ้าภาพเทื่อหนึ่งก็สิฉันได้อยู่หลายอาทิตย์ อาจจะบ่ถึงเดือน หรืออาจจะถึง ก็เบิ่งกำลัง ก็อนุโมทนาให้น้ำคือให้ชีวิต เพื่อให้พระเณรที่มาศึกษาเล่าเรียนได้อยู่มีความสมบูรณ์ บ่ให้ขาดแคลน อันนี้เป็นกำลังทางสังคม ทุนทางสังคม พระอาจารย์มีหยังฝากเบื้องต้นครับผม บ่มีหยังครับ ครับ ก็แจ้งข่าวงาน กำหนดการงานทั้งเตรียมงานสมโภชทางวัดธรรมาธิปไตยบ้านคำหาด ตำบลหนองผือ โดยหลวงตาเคนและญาติโยมชาวบ้านกำลังเตรียมงาน มื้อนี้บ่ได้เข้าไปติดงาน เป็นมื้ออื่น ในวันที่ 30 พฤษภาคม 2569 คืนสมโภช เชิญชวนญาติโยมญาติธรรมไปร่วมงาน แล้วก็เป็นเจ้าภาพโรงทาน แจ้งความประสงค์ได้ อันนี้จึงขออนุโมทนา สำหรับญาติโยมญาติธรรมที่มีส่วนในการอุปถัมภ์ค้ำชูในทางพุทธศาสนาครับ ตอนนี้ก็มีญาติโยมทางคุณแม่สำลี เหล่าเมืองกลาง มาคอมเมนต์ทางเฟซ กราบนมัสการอาจารย์ทั้งสองรูป สาธุเจ้าข้า ฟังทางวิทยุเจ้าข้า สาธุ สาธุ อันนี้ในส่วนที่ญาติโยมติดตามรับฟังทางเฟซวารสารข่าวดี ก็ฟังวิทยุพร้อม แสดงว่าเบิ่งสองจอ หูฟังทางวิทยุ เบิ่งหน้าจอไลฟ์สดนำ อนุโมทนา มื้อนี้ได้เนื้อหาสาระอันใดมาต้อนมาฝากญาติโยมแฟนรายการครับผม ก็เฮาได้คุยเรื่องเกี่ยวกับร่างกายสังขารมาเรื่อยๆ แต่มื้อนี้ ครับ ก็เลยว่าสิเอาเขาเพิ่มไปอีกบาดนี้ เพิ่มคือในหัวข้อว่าทุกข์ ทุกข์นี่มันมีหยังแหน่ซี้นะ บ่แม่นมีตั้งแต่เกิดแก่เจ็บตายอย่างเดียว เมื่อเกิดมาแล้วมันสิมีหยังเพิ่มเข้ามาอีก ก็เลยไปเบิ่งว่า ทุกข์นี่มันมีอยู่ 11 ประการ ครับ ตามอริยสัจสี่ คือความจริงที่ครอบคลุมทั้งปัญหาทั้งกายทั้งใจ เป็นสภาวะที่ทุกคนต้องเผชิญ คือผู้ใดก็ตามเกิดมาแล้วนี่ ภาวะหมู่นี้ต้องเผชิญ บ่มีผู้ใดสิพ้นได้ บ่แม่นว่าเกิดมาแล้วสิเป็นราชามหากษัตริย์ บ่ต้องมาเผชิญทุกข์หมู่นี้ เป็นไปบ่ได้ครับ เมื่อเกิดมาแล้วต้องพบกันทั้งหมด บ่ว่าสิเป็นผู้ใดยากดีมีจน ก็ต้องเจอทุกข์ 11 ประการ ก็เลยว่าสิเอามาสนทนาคุยกันว่ามันเป็นจั่งใดแหน่ เพราะว่าเฮาก็ได้ฟังว่าตัณหา อันนั้นเป็นผู้สร้างภพสร้างชาติ สร้างเฮือนสร้างซาน อยู่ในภาวะต่างๆ บาดนี้ 11 ประการนี่มันเป็นนำคนนี่เด้ อยู่ในคนบาดนี้ บ่ได้กล่าวถึงสัตว์ กล่าวถึงคนผู้ที่เกิดมาในภพนี้ชาตินี้ ครับ ฉะนั้นก็เลยว่าสองหมวดนะ สองหมวดหลักๆ ก็เป็นหมวดใหญ่ๆ หลักๆ นี่ก็ ทุกข์ประจำสังขารครับ อันที่หนึ่งนี่ ทุกข์ประจำสังขาร คนเฮาเกิดมาแล้วนี่ จั่งใดก็พ้นบ่ได้ละ มันประจำอยู่นำสังขารเฮานี่ คือการเกิด การเกิด เมื่อเกิดมาแล้วนี่ เฮ็ดจั่งใดจั่งสิไปพ้นบาดนี้ ความลำบากทางสภาวะ เกิดมาเป็นมนุษย์อย่างเดียวนี่ล่ะ ต้องพบความยากลำบาก ตามหลักเพิ่นว่า มันทุกข์ตั้งแต่อยู่ในท้องมารดาพุ้นเด้ ทุกข์ตัวนี้ ทุกข์คือชาติ ชาติทุกข์เนี่ย อยู่ในท้องมันก็ทุกข์ เด็กน้อยมันทุกข์ เพิ่นว่าถ้าแม่กินเผ็ดกินเค็ม เด็กน้อยมันก็แสบกับเผ็ดคือกันพุ้นเนาะ แม่กินเผ็ด แม่กินเค็ม แม่กินส้ม แม่กินหยังนี่ ผู้น้อยอยู่ในหั้น คนน้อยในหั้นก็ได้รับเบิดคือกัน แล้วก็ได้รับความลำบาก อึดอัด อัตคัด เช่นว่าปวดนำตนนำโต อยู่ท่าเดียว บางคนมันเอาหัวลงเด้เนาะ แต่น้อยเนาะ เอาหัวหย่อนลง มันก็คือหัวขึ้น หัวหย่อนลงเนาะ ปกติเอาหัวหย่อนลง หัวออกก่อน เอาหัวหย่อน ตามธรรมดานี่ก็สินอน บาดนี้ เวลาก่อนกัมมัสสวาท คือก่อนจะเกิดนี่ แฮงทุกข์แฮงบาดนี้ อยู่ในท้องก็ได้ ธรรมดานี่ก็ทุกข์ อย่างเช่นว่ามันอยู่ในท่าเดียวนานๆ นี่ จั่งว่าเด็กน้อยหลังจากที่นั้นแล้วมันก็ดิ้น เพิ่นว่า มันดิ้น มันเตะ มันถีบ จั่งว่าบางคนเพิ่นว่า เพิ่นคลำท้อง เพิ่นว่าลูกมันดิ้น ลูกมันดิ้นในท้อง คือเหมือนกับเอาหยังไว้ในถุงนี่แหละ มันก็ดิ้นธรรมดา เพราะว่ามันลำบาก ลำบากลำบน เขาก็รู้จักคือกันว่า ความเจ็บ ความปวด ความทุกข์ ความยาก มันก็ต้องดิ้นเพื่อบริหารกาย อันนี้คืออยู่ในท้อง จากนั้นเพิ่นว่า ก็คือเมื่อเกิดมาแล้วบาดนี้ เมื่อเกิดมาพบกับอากาศ อากาศในท้องเป็นแนวหนึ่ง อากาศทางนอกเป็นแนวหนึ่ง ตกใจ ตื่น ไห้เด้บาดนี้ ไห้ ครับ คันบ่ไห้เขาก็ตบก้นเอาให้มันไห้ เพราะว่ามันเพื่อสิบริหารปอด เพื่อขยายปอด ถ้าบ่ได้บริหารปอด มันสิเขียวคล้ำ เพราะว่ามันหายใจบ่ได้ครับ เอามาก็ แต่ก่อนก็อาศัยแม่เป็นผู้หายใจให้ โดยเข้าทางสายสะดือ เมื่อเกิดมาแล้วก็ต้องหายใจโดยตนเองบาดนี้ ตื่น อากาศก็บ่คือเก่า หยังก็บ่คือเก่า ตื่นก็ฮ้องไห้ เป็นกำลังของเด็ก กำลังของเด็กคือฮ้องไห้ครับ อันนี้หลังจากนั้นแล้ว เพิ่นก็ว่าเกิดสภาวะทุกข์ คือมีชีวิตขึ้นมาแล้วมันทุกข์ ทุกข์แต่ในท้องพุ้นล่ะ แล้วก็มาทุกข์กับการเปลี่ยนแปลงบาดนี้ เปลี่ยนแปลงจากสภาวะอยู่ในท้องแหน่ เปลี่ยนแปลงจากเกิดขึ้นมา เจอสภาวะข้างนอกแหน่ เปลี่ยนแปลงจากแบกรับขันธ์ห้าแหน่ บาดนี้ จนว่าไปสู่ความแก่ ความเจ็บ แล้วก็ความตาย นี่ล่ะมันสิเกิดความทุกข์ความยากขึ้นมา คือมาจากชาติคือการเกิดนะครับ อันนี้มันสิเป็น บางคนบ่คือกันเด้ เกิดขึ้นมาแล้ว เพิ่นมานอนในกองเงินกองทอง ก็เป็นบุญเป็นกุศลไป แต่บางคนเกิดขึ้นมาแล้ว โอ้ ยากลำบากครับ ยากลำบาก สภาวะทางกาย สภาวะทางอารมณ์ สิ่งแวดล้อม ทุกอย่าง ก็แล้วแต่บุญ บุญของไผของมันตัวนี้ เมื่อเกิดมาแล้วก็จะบ่คือกัน เพราะว่ามันส่งผลมาตั้งแต่ภพก่อน ชาติก่อนที่ได้ทำไว้ คือพวกกรรมกิเลสอิหยังพวกก่อนนั้นมันสิทำให้ ก็ส่งมาให้ภพนี้ชาตินี้ ตกไปจั่งใดก็ตัวผลกรรมคือแต่ก่อนส่งมาให้ มาเกิดภพนี้ชาตินี้สิเป็นทุกข์เป็นหยังก็เพิ่นเอาตัวเก่าขึ้นมา ให้ความพุ้นล่ะ ความที่เพิ่นทุกข์ยากแต่ก่อนพุ้นล่ะ แต่ภพก่อนชาติก่อนมันสิส่งขึ้นมา มาให้เป็นในภพนี้ชาตินี้ครับ อันนี้คือชาติการเกิดครับผม นิมนต์เสริมครับ คือในเรื่องการเกิดนี่เป็นสิ่งที่เป็นตามเหตุตามปัจจัย หยุดบ่ทันได้ ที่เฮาได้กล่าวคือเมื่อคืนว่า คืออย่างพุทธเจ้า ตอนเพิ่นยังบ่ทันหยุดเกิดนี่ เพิ่นก็ทุกข์ ได้เห็น เรียกว่าปุพเพนิวาสานุสติญาณ ได้ระลึกชาติหนหลังได้ ก็เห็นความทุกข์ พอมัชฌิมยามมาเห็นความทุกข์ในการเวียนว่ายตายเกิดอีก หลังจากได้เห็น ตัวสร้างที่สร้างก่อนเฮือน ได้ปรารภเปล่งอุทาน ได้กล่าวถึงว่าเป็นเหตุให้ได้เวียนว่ายตายเกิดย้อนตัณหา ที่นี่ในที่ความหมายที่บอกว่าเกิดเป็นทุกข์ มันได้รับเวทนาทางกาย แต่อยู่ในท้องแม่ หายใจหัวใจเต้นแฮงก็ดังก้องถึงหูลูกเด้ กินเผ็ด กินเค็มอย่างลูกก็ต้องสัมผัสได้เสวยเวทนานำ แต่ว่านั่นคือเวทนาที่เกิดในขณะที่รับรู้อยู่ แต่ว่ายังบ่ทันได้ฮู้ว่าเป็นอิหยัง พอเกิดมาก็ฮ้องไห้ การไห้นี่มันบ่ได้มีความสุข แสดงว่าทุกข์จั่งไห้ ได้เห็นพระอาจารย์สมภพเพิ่นกล่าวถึงเมียหมู่ของเพิ่น ในขณะที่ไปป่าแล้วก็ฝนก็ตก เมียเพิ่นมาเจ็บท้องเอาลูก เอารถสองคันมาต่อกัน เอาไม้กาด คลอดอยู่เทิงหลังรถ พอคลอดแล้วบัดนี้ ลูกทั้งสองก็ตาย น้ำก็ท่วม แม่ก็ไห้ โอ้ มันทุกข์ปานนี้ตัวนี้เกิด จนเกิดความสลดสังเวชว่าต่อไปก็สิ คือหมายถึงว่าพอเห็นทุกข์แล้วก็ตั้งปณิธานว่าสิบ่ไปเป็นทุกข์แบบนี้ มันทุกข์เกิดนี่มันเป็นทุกข์ปานนี้ตัวนี้ ทุกข์จนตายลูกทั้งสองบ่เหลือเลย แม่ก็เกือบบ่รอดคือกัน เพราะว่ามันอยู่กลางป่า ประคบประหงม กว่าพ่อสิไปหาฟืนมาดังไฟ กว่าสิมาจัดแจง ค่ำมันการคลอดลูกให้เมียหมู่ พอเห็น มันเหมือนว่าอันเทวทูตมาสอน ได้เห็นเทวทูตคือการเกิด ได้พิจารณาความเป็นจริงของการเกิด ในสมัยยังน้อยก็คือกัน ได้ยินป้าหรือว่าคนใกล้บ้านที่เวลาคลอดลูกก็ทนทุกข์ทรมาน เสียงครวญครางจากความเจ็บปวด ทุกข์ทั้งสอง ทั้งแม่ทั้งลูก พอพิจารณาแล้วก็คิดว่า โอ้ มันทรมานจนถึงขนาดหลายคนบอกว่าสิบ่มีอีก แต่สุดท้ายก็กรรมเป็นตัวขับเคลื่อน คือกรรมคือกิเลส อนุโมทนา แล้วมื้อนี้ก็มีคุณกรสวยมาทักทายทางเฟซ คุณแม่ยังคิงคำก็มาทักทาย แล้วก็คุณกรสวยเนาะ กราบสาธุ แล้วก็อนุโมทนาบุญกับทุกท่านที่ได้ร่วมบุญ สาธุ สาธุ ทางเฟซพระครูเกษมพิษโสภณ มื้อนี้เพิ่นเป็นผู้ไลฟ์สดให้ ก็เติมเต็มตรงที่ว่าให้เฮาเห็นแล้ว ให้นำไปสู่การพินิจพิจารณาว่ามันเกิดเป็นทุกข์จั่งใด ถ้าบ่พิจารณาก็บ่เห็น ทุกอย่าง ถ้านำไปสู่การพิจารณา เอาคำสอนของพระพุทธเจ้ามาเทียบว่า ที่ว่าเกิดเป็นทุกข์ มันทุกข์แบบใด นั่งเบิ่ง นั่งซ้อม พิจารณา ณ ซุมื้อนี้ เฮาบ่ต้องไปรอผู้นั้นผู้นี้คลอด ไปเบิ่งในเว็บไซต์ ไปเบิ่งในยูทูบ ที่เขาเอาลงไว้เพื่อให้เป็นกรณีศึกษา พอเห็นแล้วเฮาก็ได้พิจารณาธรรมไปนำ อันนี้ได้เห็นแท้ครับ ความเป็นทุกข์จากการเกิดครับ ครับ แล้วนอกจากนั้น บาดนี้ก็คือความชราเด้ บาดนี้ เมื่อเกิดมาแล้วนี่ ก็มีชรา ความแก่ คือความเสื่อมถอยของร่างกาย ครับ ความแก่นี่เพิ่นว่าเป็นสภาวะทุกข์ หรือว่าทุกข์ตามธรรมชาติที่หลีกเลี่ยงบ่ได้คือกัน มันก็เมื่อเกิดมาแล้วก็บีบคั้นทั้งกายและใจคือกันเด้ ตัวนี้ เพราะว่าเสื่อมโทรมร่างกาย ครับ ร่างกายมันเสื่อมโทรม คนผู้เฒ่ามันก็สิจ่ม โอ้ย จะมันปวดขาปวดแข้ง นั่งก็บ่ได้ ย่างก็บ่ได้ ย่างก็ซกๆ โซๆ เซๆ อันนี้คือมันเสื่อมโทรมของร่างกาย บางคนนี่ขาแข้ง แต่กี้แต่ก่อนมันก็เที่ยงก็ตรง บัดถ้าเฒ่าแก่มาบาดนี้ ขามันโค้ง มันโก่งไปตัวทีบตัวแดนในกระดูกก็ได้ แต่ว่าก็ไปได้อยู่ แต่ว่าก็ปวดก็เมื่อย นั่นคือสภาพเสื่อมโทรมของร่างกาย อวัยวะส่วนต่างๆ ทำงานถดถอยหมด อย่างเช่น หู เอาผมก่อนซะ ครับ ผมแต่ก่อนดกดำดี มันก็หงอก หงอก ถ้าบ่ใส่ใจก็บ่เป็นหยังดอกครับ แต่ถ้าผู้ใส่ใจนี่เป็นทุกข์เด้อบาดนี้ ผมหงอก บ่อยากให้มันหงอก ต้องหาแนวมาย้อม หาแนวมานั่นแหละบาดนี้ ปรับปรุงให้มันดก ให้มันดำขึ้นคือเก่า บ่ยอมรับสภาพ ทุกข์อีก นอกนั้นก็ฟันหลุดครับบาดนี้ ฟันหลุด ฟันหัก ฟันหยังไปแล้ว กินข้าวกินน้ำก็บ่ได้ดีคือเก่า ปวดบาดนี้ มันหลุด มันปวด บางเทื่อมันหัก มันพัง มันเพ ฟันหลุด ฟันหักนี่ แต่ก่อนได้ยินแต่พ่อแม่เพิ่น โอ้ ควายมันเฒ่า ควายมันแข้วหล่อน มันแข้วหล่อนน่ะ มันจ่อย เพิ่น มันเคี้ยวหญ้าบ่ได้ กินหญ้าบ่ได้ ก็บ่ฮู้จัก ครับ บัดท่านั้น คนเฮาก็เป็นคือกันเด้บาดนี้ คนเฮาเมื่อเฒ่าแก่มาแล้วนี่ ฟันหลุด ย่ำหยังก็บ่ได้บาดนี้ ไปเห็นครูบาอาจารย์รูปหนึ่งไปฉันเพลนำกัน ฉันปั๊บ ฉันไปฉันมาเพิ่นก็โจมฟัน เพิ่นโจมคาง โอ้ เพิ่นจ่ม เพิ่นสืบฟัน สืบปาก ซีดๆ เป็นหยังครับพระอาจารย์ เพิ่นว่า โอ้ย บ่ไหวดอก เพิ่นว่า ฟันแตก ว่าซั่น ฟันแตกแล้วบาดเวลาฉันหยังนี่ เม็ดข้าวก็ตามไปซุน มันเจ็บ มันปวด ก็เลยว่า โอ้ ทรมานแล้วคันแนวนี้ เพราะว่าปวดฟันนี่มันปวดเบิดหนังหัวเด้ ปวดฟันนี่หนังหัวนี่ ปวดเบิด เส้นผมไปแตะก็บ่ได้ เพิ่นเนี่ยปวดฟัน บ่ธรรมดาเด้ อันนี้คือมันเสื่อมถอยครับ ร่างกายมันเสื่อมถอย คนก็ทุกข์ ครับ บาดนี้ นอกจากนั้น ฟันหลุดแล้ว ฟันเสียแล้ว ก็เนื้อเหี่ยวหนังย่าน บาดนี้ เหี่ยวย่น หนังก็ผู้เก่าเด้อบาดนี้ แต่ว่าไปพ้อผู้เฒ่า ผมสิมักว่า โอ้ ผู้เฒ่า ผู้เฒ่าหนังหยาบ บ่แม่นซะแล้ว เพิ่นว่า ผู้เฒ่าบ่ได้หยาบเด้ หนังน่ะ เพิ่นไปซุนหยังกับขาดโลดเด้ เพิ่นว่า เละไปนี่ไปหากับอันอิหยังก็บ่ได้ ขาดออกมาโลด หนังบางๆ หั้นนะ แต่ว่าผู้เฒ่านี่เป็นหนังบางๆ คือเจียปีนี่ แนมเห็นใสๆ ทางใน ทางนอกนี่ไปจับแฮงก็หลุดเด้นั่น บ่ธรรมดาเด้ ขาดไปโลดเด้ คือมันเสื่อมโทรมครับ หนังมันเหี่ยวย่น มันเสื่อมโทรม อันนี้เป็นความทุกข์อย่างหนึ่งคือกัน กำลังก็ถดถอยบาดนี้ แต่กี้แต่ก่อนเคยยกได้ เคยเดินได้ เคยเฮ็ดนั่นเฮ็ดนี่ได้สำบาย บาดนี้ก็มันถดถอยแล้วบาดนี้ เมื่อย เฮ็ดหยังก็บ่ได้ หลังก็ค่อมก็ก่องลงมา อันนั้นคือมันถดถอยตามกำลังวังชาของเจ้าของ เดินเหินก็บ่สะดวก แต่กี้แต่ก่อนนี่ โอ้ย ย่างนี่ คนแต่สมัยก่อนเพิ่นย่างเด้ 30 กิโล 40 กิโลนี่ย่างมื้อเดียวฮอดปั๊บ บ่ธรรมดาเด้แต่กี้ แต่คุมื้อนี้บาดนี้ กิโลหนึ่งก็บ่อยากย่างแล้ว คุมื้อนี้ ผู้เฒ่าคือกัน ผู้หนุ่มคือกัน มันตกอยู่ในสภาวะของความสบายแล้ว ก็เลย เคยย่างอยู่ 30 กิโลนี่เคยย่างอยู่ แต่ก่อนเป็นสามเณรอยู่วัดเพชรนี่นะ แต่คราวแต่กี้ พากันย่างครับ ย่างจากวัดเพชรมาฮ่องไผ่ ย่างจากฮ่องไผ่นี่เข้าไปทาง ผ่านไปพุ้นนะ ทางหนองปิง ซัดเข้าไปหนองแต้ แล้วก็ซัดเข้าไปวังเจ้า เข้าไปดงบัง เข้ามาคำหาด เข้ามาบ่พอ กลับมาวัดเพชรคือเก่า พอดีฮอดทุ่มหนึ่งกับย่าง พากันย่างเล่นแต่กี้ มันก็บ่ได้เมื่อยปานใดเด้ แต่คุมื้อนี่ โอ้ย โทษทีครับ ย่างแค่ 2 กิโลนี่ก็ขาไปแล้วบาดนี้ แต่ก่อนน่ะย่างนำงัวครับ เพราะว่างัวมันจะบ่คือควายเด้ งัวจะไปกินไกล โดยเฉพาะในช่วงฤดูกาลบักบกบักสานนี่ ย่างไกลอย่างน้อยมื้อละ 10 20 กิโลครับ หรืออาจจะหลายกว่านั้น เพราะว่ามันย่างเบิดมื้อเนาะครับ ไปเบิดมื้อ ไถนาพุ้นนั่นแหละ ไถไร่ไถนาแต่กี้ย่าง ไถนาไถควายแต่ก่อนนี่ก็ย่างนำก้นนั่น เอามายืดติบาดนี่ ยืดเอาสิจักกิโล มื้อหนึ่ง มื้อหนึ่ง นั่นคือสภาวะของเฮา แต่ว่าบาดนี้มันก็ไปบ่ได้แล้ว สมัยคุมื้อนี่ก็บ่คือเก่าแล้ว บาดนี้มันเป็นแนวนั้น การเดินเหินบ่สะดวก เจ็บป่วยก็ง่าย บาดนี้ คือร่างกายเฮามันทรุดโทรมแล้ว ภูมิต้านทานลด แม่น เจ็บป่วยก็ง่าย ความบกพร่องทางประสาทสัมผัส บาดนี้ เช่นว่าตา แต่กี้เคยเห็น แนมเห็นบักไกลหนึ่ง เห็นฮูจิงปิงพุ้นน่ะ มาเฒ่าคู่มื้อมาตาฝ้าตาฟาง ถอดแว่นออก อ่านหนังสือก็บ่ได้ เห็นแต่ว่า เห็นหยังก็บ่ได้ ถอดแว่นออก บ่ชัด สายตา ตัวหนังสือนี่ ไป เคยเห็นเป็นตัวอักษรนะ ตอนนี้เห็นเป็นผืดเดียวกัน ครับ แต่ว่าแต่ก่อนพ่อเพิ่นว่า อ่านหนังสือให้ฟังแหน่ คิดแล้ว เพิ่นคือบ่อ่าน เลยถามเพิ่น พ่อคือบ่อ่านเอง เพิ่นว่า อ่านบ่ได้ มันเป็นผืดไปเลย มันเป็นผืดไปเลย เพิ่นว่า แนมบ่เห็น คือสิเป็นแนวใด เป็นผืดไปเลย มันเป็นเส้นเดียวดำๆ เพิ่นว่า บัดท่านั้นมาถืกเจ้าของบาดนี้ เอ้า มันเป็นแนวนี้ตั๊วนี่ว่า คิดว่าแต่เพิ่นทดสอบเฮาบ่ ว่าเพิ่นถามว่าเฮาอ่านหนังสือได้บ่ จั่งซั้นบ่จัก คิดว่า แต่ก็อ่านเพิ่นฟัง บัดถามเฮาเจ้าของน่ะ ห่วย มันบ่เป็นอีหลีบาดนี้ จับหนังสือมา คันบ่แว่นมันก็ใส่ มันอ่านบ่ได้ มันเป็นเส้นเดียวคือเพิ่นว่า นั่นคือมันเสื่อมครับ บาดนี้ ประสาทสัมผัสที่มันเสื่อม ทั้งตาทั้งหู ทุกอย่างมันสิเสื่อมลง สายตาก็ฝ้าฟาง หูก็ตึง บาดนี้ หูก็ตึง นอกจากนั้นแล้ว หลงๆ ลืมๆ แล้วบาดนี้ มันหลงมันลืมแล้วบาดนี้ สิ่งที่บ่เคยลืมก็ลืม บางเทื่อก็เป็นตาบ่ลืมก็ลืม มันเป็นสภาวะของคนชรา เกิดความ บางเทื่อบางทีก็ความทุกข์ทั้งจิตทั้งใจก็เกิดขึ้น น้อยอกน้อยใจก็ง่ายบาดนี้ น้อยเนื้อต่ำใจก็ง่าย บางเทื่อบางทีรู้สึกว่าตนนี่เป็นภาระ ต้องพึ่งผู้อื่น ผู้ใดบาดผู้เฒ่านี่ ก็เข้าไปสู่ว่า อิหยัง ภาวะของโรคซึมเศร้า ผู้ใดระวังเด้ มันธรรมดาเด้ โรคซึมเศร้าทำให้คนตายได้เด้ โรคซึมเศร้า โอ้ย เจ็บมันเฮาเด้ ว่า อาหาร ภาษาหนึ่งใช้คำว่า อาหารใจมันเบิด คืออาหารกายเบิดนี่ ยังพอประคับประคอง ได้กินน้ำแทนได้ แต่ว่าตัวอาหารใจเบิดนี่ มันหนักกว่าหั่น ตายได้ง่ายๆ คือกัน ครับ เพิ่นว่าเกิดความวิตกกังวลต่อความตายที่ใกล้เข้ามา ก็มาคิดถึง โอ้ย แต่บางคนก็บ่ย้านดอกความตายน่ะ บางคนแฮ่งอยากตาย เพราะว่ามันทุกข์ มันล้า ผมไปเห็นโยมผู้หนึ่ง เวลาได้ยินข่าวผู้นั้นผู้นี้ตายนี่ ลาวสิว่า โอ้ย เขามันคือตาย ลาวว่า บัดเฮานะคือบ่ตาย ลาวว่า เขาเกิดมา เขาเป็น เกิดรุ่นหลังๆ นี่ ลาวว่า เป็นลูกเป็นหลาน ส่ำลูกส่ำหลาน มันคือตาย ลาวว่า บัดถ้าเฮานี่คือบ่ตาย ลาวว่า ก็เลยไปถามพวกลูกเพิ่นว่า คุณยายเพิ่นอายุหลายปานใด 96 97 98 นี่แหละ ว่าซั่น ป๊าดโธ่ ว่า อันนี้คืออยากตายครับ แต่บ่ตาย แต่เบิ่งแล้วคือสิบ่ถึง 100 ดอก หลังจากเพิ่นก็เสียหลายปีแล้วล่ะ คือมันต้องมีเหตุ หมายความว่าสิ่งที่ยังคงอยู่ ยังสืบต่ออยู่นั่น เรียกว่ากรรมหล่อเลี้ยงไว้ ครับ ต้องอยู่เสวยกรรมก่อน ผู้ที่เบิดในอายุขัยที่สร้างมาโดยสร้างมาน้อย ก็เบิดไปก่อน แต่ผู้ที่สร้างมาดี อายุขัยยังสืบต่ออยู่ ก็ยังอยู่ ต้องกรรมหล่อเลี้ยงไว้ เสวยต่อไป ก็ยังไปแปลธรรมบทที่ว่าเปรตที่อยู่ในผนังถ้ำมืด ซาวคลานไปนำผนังถ้ำ พอซาวไปพ้อกันก็หยุมกันกิน กินกัน ร่างละเอียดจนตายไปแล้ว ก็กลับเกิดขึ้นมาใหม่อีก ครับ ก็มีคำถามว่าเป็นหยังตายไปแล้วคือกลับเกิดขึ้นมาใหม่อีก คือบ่ตายแล้วตายเลย กรรมหล่อเลี้ยงไว้ ครับ หรืออันเฮาไปแปลธรรมบทที่ว่าสังกิจจสามเณรอยู่ในท้องแม่ แม่ตายท้องกลม เขาไปเผา แม่เผาไหม้เบิด แต่ว่าลูกบ่ไหม้ จนสัปเหร่อเห็นแล้ว ครับ มีถุงหุ้มไว้อยู่หั่น บ่เป็นหยัง ครับ มันธรรมดา ทั้งๆ ที่ตามธรรมดาคันน้ำคร่ำห่อหุ้มไว้ เวลาไฟเผามันก็ต้องฮ้อนแม่นบ่ ส่ำต้ม ส่ำหมกไว้นะ ก็มีคำถามอีกว่า เป็นหยังคือบ่ตาย เป็นหยังคือบ่ตาย กรรมหล่อเลี้ยงไว้ครับ แม่น มันอัศจรรย์แท้เด้กรรม ครับ แต่ว่าถึงคราวสิบ่ตาย จั่งใดก็บ่ตาย เผาไฟก็บ่ตาย คืออย่างพระพากุละคือกัน ปลาไปกินจักเท่าใดมื้อ คนได้ ชาวประมงได้ปลาไป กว่าสิผ่าท้อง กว่าสิออกมานั่น มันก็สมควรตาย แต่ก็บ่ตาย พอเห็นแล้วยังบ่ทันตาย ยังมีชีวิตอยู่ เขาก็ฮักเอาไปเลี้ยงเอาอีก เศรษฐีก็ดี อันพ่อแม่เก่าได้ยินข่าวก็นำเอาลูกไปขอคืน จนได้ไปหาพระราชาตัดสินให้ว่าให้เลี้ยงทั้งสองตระกูล แล้วก็อายุมา ใหญ่มา มาบวชในพุทธศาสนา อายุยืนถึง 140 ปี อันนั้นคือบ่ตาย มีคำถามอีก ครับ กรรมหล่อเลี้ยงไว้คือกัน ครับ อัศจรรย์ บาดนี้ข้อที่สามครับ บาดนี้ มรณะหรือความตาย อนุโมทนาญาติโยมที่มาทักทายทั้งคุณคำนอง พงษ์ยิ่ง กราบสาธุ สาธุเจ้าข้า อนุโมทนาเด้อ ตัวที่สามเนี่ยมรณะครับ บาดนี้ ความตายนี่ เดี๋ยวให้อาจารย์พระครูชี้แจงว่าคำว่าความตายมันทุกข์แนวใดบาดนี้ ตายแล้วมันสิทุกข์บ่ มันทุกข์ตอนไหน ข้อที่สามนี่ครับ ครับ ในความวิตกกังวลของจิต มันก็เริ่มทุกข์จากความคิดนี่แหละครับ กลัว ที่ไปยังที่ต่างๆ เช่นว่าย้านผี ย้านนั่น ย้านนี่ ย้านคนนั่นนี่ ที่จริงแล้วมันบ่แม่นย้านสิ่งนั้นสิ่งนี้ มันย้านตายนั่นเอง แต่คันบ่ย้านตายซะอย่างเดียวนี่ สิขึ้นรถลงเรือ ขึ้นเหนือล่องใต้ ไปพ้อศัตรู พ้อโจร พ้อมาร ก็บ่ย้าน ถ้าบ่ย้านตาย ทีนี้พอมันย้าน มันก็เลยเฮ็ดให้เป็นทุกข์ ย้านนั่นย้านนี่ มันพ่วงกัน อย่างพระอาจารย์สมภพเพิ่นไปธุดงค์ บ่างมันบินเจิดใส่กกไม้ต้นนั้นนี่ มืดแนมบ่เห็นว่ามันผี ย้าน อันหัวบ่มีขนก็ลุก ขนลุกขนพองสยองเกล้า สงสัย บาดท้ายแล้วคิดพ้อว่ามีไฟฉายอยู่ ก็เลยฉายเบิ่ง เห็นว่าบ่างก็เลยเซาย้าน หนักไปกว่าหั้นบาดนี้ คันแม่นมันฮ้อง แฮ่งสิย้านตื่ม แต่ว่าพอเห็นแล้วว่าเป็นบ่าง ถึงฮ้องก็บ่ย้าน มันบ่ฮ้องอ้อยอ้อยคือกันกับเสียงผี บัดสรุปแล้วอย่างหลวงปู่ซ่าไปนอนอยู่ป่าช้า มันมาสรุปแล้วมันย้านหยังบัดนี้ พอค้นหาคักๆ โอ้ ย้านตาย พอสรุปได้ว่าย้านตาย บัดนี้เฮ็ดจั่งใดบัดนี้ จั่งสิบ่ย้าน ก็คือถ้าบ่ย้านตายอย่างเดียว อย่างอื่นก็บ่ย้าน มันไปทุกข์ตรงนี้ล่ะ ก็เลยให้เข้าใจว่าถึงย้านหรือบ่ย้าน ถ้าถึงคราวมันก็อยู่บ่ได้ เหตุนั้นมันหลีกเลี่ยงบ่ได้ เพิ่นเลยใช้คำว่า บ่มีทางเลี่ยง แต่ว่ามีทางแลก คือพระองค์เพิ่นก็ให้โอวาท เป็นปัจฉิมโอวาทก่อนปรินิพพานว่า หันทะทานิ ภิกขะเว อามันตะยามิ โว วะยะ ธัมมา สังขารา อัปปะมาเทนะ สัมปาเทถาติ ว่าดูก่อนภิกษุทั้งหลาย สังขารทั้งหลายมีความสิ้นไปเสื่อมไปเป็นธรรมดา เธอทั้งหลายจงยังความบ่ประมาทให้ถึงพร้อม ความหมายของเพิ่นก็คือว่า สังขารทั้งหลายสิ้นไปเสื่อมไป เท่ากับว่าตายไปซุมื้อ อย่างตัวอย่าง คันนอนหลับไปนี่ ส่ำตายเด้นะ ตื่นมาเกิดใหม่ ความตายมันก็สิประมาณนั่นล่ะ มันว่าขาดความรู้สึกไป แต่ว่าสิทรมานหรือบ่ทรมานขึ้นอยู่กับเหตุการณ์ ทีนี้ก็ต้องฝึกไว้ว่า นอนนี่คือตาย ตื่นขึ้นคือเกิดใหม่ ครับ บาดนี้ตัวที่พุทธองค์มาว่ายังความไม่ประมาทให้ถึงพร้อม ในขณะที่เซลล์เก่าตายไป เซลล์ใหม่เกิดขึ้นมาแทนที่น่ะ คือสังขารทั้งหลายมีความสิ้นไปเสื่อมไป มันสืบต่ออยู่ ให้รีบ คือบ่มีทางเลี่ยง แต่ว่าให้แลก แล่น ทำความดีแลกกับความตายแข่งกัน เพื่อจะนำไปสู่การเป็นอมตะ นำไปสู่การบ่ตาย ก็เลยบอกว่าบ่ให้ประมาท เฮ็ดวันเวลามื้อหนึ่งให้เจริญ ให้ประเสริฐ ให้มีคุณค่า ทำความดีก็คือทาน ศีล ภาวนา ถ้าเป็นหลักเบื้องต้น ทำครบไตรเหตุ ถึงหากว่าจะตาย แต่ว่ามันจะนำไปสู่ในภพภูมิที่ดี อันนี้ก็เฮ็ดให้เฮามั่นใจว่า ตายก็บ่เป็นหยัง อนาคตที่เฮาสร้างบุญไว้ มันสิไปสู่ภพภูมิที่ดี แต่บาดนี้กับผู้ฆ่าตัณหาตายแล้วเป็นพระอรหันต์นั่น เพิ่นเป็นหยังคือบ่ย้านตายบัด เพิ่นบอกว่าในขณะที่แบกขันอยู่นี่ก็ทุกข์ ถ้าขันแตกไปเด้บัด ก็พร้อมที่จะให้มันแตก จั่งสิบ่ได้เป็นภาระแบก เพราะมั่นใจว่าตายไปแล้วบ่ไปสู่ความเป็นทุกข์ ไปเสวยสุขอยู่นิพพาน ก็เลยบ่ย้าน บุคคลที่บ่ย้านตายมีอยู่สองประเภท คือบุรุษอาชนัยหรือม้าอาชนัย ประเภทนี้ เป็นหยังคือบ่ย้าน ห้าวเกิน กล้าจนบ่ย้าน ส่วนพระอรหันต์เป็นหยังคือบ่ย้าน ตัวพาย้านคือตัณหามันเบิดแล้ว ก็เลยบ่ย้านตาย นี่เป็นข้ออธิบายถึงว่าเป็นหยังคือทุกข์จากการตาย ก็ทุกข์ตรงที่ว่ามันย้านนี่ล่ะ แต่ว่าพระอรหันต์นั่นเพิ่นรู้จักอยู่ว่าที่เป็นทุกข์ ทุกข์คือร่างกายสังขาร พระอรหันต์ก็ทุกข์คือกันนี่เด้ ทุกข์การบริหารขันธ์นี่ก็มีอยู่ ทุกข์บริหารขันธ์ ทุกข์ แต่ว่าทางใจ ความหยังนี่ก็มีอยู่ แต่จิตใจบ่ทุกข์ ครับ แต่ว่าร่างกายสังขารเพิ่นก็ฮู้ว่ามัน ถึงว่ามีความทุกข์จั่งใดเพิ่นก็ต้องรักษาไว้ ไปเฮ็ดหยังบ่ได้ ครับ อย่างครั้งหนึ่งว่าพระพุทธองค์ได้ตรัสถามพระสารีบุตรว่า สารีบุตร ท่านมีความคิดจั่งใดเกี่ยวกับร่างกายสังขารนี่ การดูแลร่างกายสังขาร มีความคิดจั่งใดแน่ พระสารีบุตรนี่เพิ่นกราบทูลว่า ข้าพระองค์ก็มีความตั้งอกตั้งใจเพื่อจะดูแลขันธ์ห้า คือร่างกายสังขารนี่ เปรียบเหมือนกับบุรุษผู้ที่ย่างไปในทางที่ลื่น คือเขาบังคับให้เอาหม้อน้ำนมตั้งบนศีรษะ เทินบนศีรษะ ก็เดินไปในทางที่ลื่น แล้วก็มีเพชฌฆาตเดินตามหลังถือดาบพร้อม แล้วก็บอกว่า ถ้าเฮ็ดนมหกแม้แต่หยดเดียว ก็สิตัดคอ บุรุษผู้เอาน้ำนมตั้งใส่บนศีรษะน่ะ หม้อน้ำนมตั้งบนศีรษะน่ะ สิรักษาหม้อน้ำนมดีที่สุด บ่ให้มันหกแม้แต่หยดเดียว เพราะว่าย้านเขาตัดคอเด้ เพิ่นก็เลยบอกว่า บุรุษผู้นั้นผู้ที่เอานมตั้งศีรษะไป มีความรักษาหม้อส่ำใด เพิ่นก็รักษาชีวิตร่างกายก็คือส่ำนั้นล่ะ ฮู้ทั้งฮู้ที่ว่ามันบ่เป็นแนวดีแล้ว มันเป็นของสกปรก มันเป็นของเน่า มันเป็นของเหม็น มันเป็นเหมาะนำมาซึ่งความทุกข์ แต่ว่าเพิ่นก็ต้องรักษาไว้ อันนี้คือในใจความว่าแม้แต่เป็นพระอรหันต์เพิ่นก็บ่ทำลาย ฮู้ว่ามันเป็นทุกข์ก็บ่ทำลาย คือประคองไว้ รอวันเวลามันสิแตกไป ครับ แม่น ก็คือแตกไปตามสภาวะของเขาตามธรรมดา มันก็บ่ว่าหยัง แต่ว่าสิให้มันเป็นไปตามนั้นบ่ได้ คือสมัยหนึ่งแต่เพิ่นว่าให้ภิกษุพิจารณาความตาย พิจารณาแต่ก่อน มีญาติโยมมาคอมเมนต์ทางเฟซพระครูเกษมพิศพล ทางคุณยายเอิญเอิญ แล้วก็คุณกนกวรรณ มากราบสาธุ แล้วก็กราบอนุโมทนาเจ้าค่ะ แล้วมาคอมเมนต์ทางเฟซประสานอีก กราบอนุโมทนาบุญเจ้าค่ะ สาธุ ครับ ต่อครับ บาดนี้คือความตายนะ ความตาย ความแตกดับของชีวิต คนเฮาส่วนหนึ่ง เพิ่นบอกว่า ก่อนมันสิตาย คืออาจารย์พระครูว่านี่ ก่อนมันสิตายนี่ มันสิทุกข์ ทุกข์ เพราะว่าความเจ็บ ความปวด ความทรมานในร่างกาย ผมเคยเห็นอยู่อันหนึ่งที่หมอเขาบอกว่า คือลาวจักเป็นโรคอิหยังล่ะ แต่หมอบอกว่าเพิ่นสิเสียชีวิตประมาณเวลากลางวันนี่ล่ะ ให้เบิ่งเด้อว่าซั่น เพิ่นก็บอกพี่บอกน้อง น่าสิเป็นมะเร็งหรือเป็นหยังนี่ล่ะ บอกพี่บอกน้อง บอกญาติพี่น้อง ญาติพี่น้องมาหลาย มาบ่คนก็มาไห้มาหยังใส่ เพิ่นก็ว่าต้องทำใจดีๆ บ่เป็นหยัง เพิ่นยอมรับสภาพ ลาวก็บอกเด้ บอกอาการว่ามันเป็นจั่งใดจั่งใดตอนนี้ ร่างกายมันเบิดความรู้สึกมาตั้งแต่ฝ่าเท้าขึ้นมาฮอดเข่า ขึ้นมาฮอดเอว มาเบิ่งแล้ว ผมมาคิดเห็นเอ็นปุ้ง เอ็นปุ้งนี่เป็นโยมผู้หนึ่งครับ แต่กี้เพิ่นบวชพร้อมกับอาจารย์บุญถันนี่ล่ะ อยู่สวนนมเมืองยาเฮานี่ล่ะ ครับ สมัยนั้นถือกันดี อยู่นำกันแต่ก่อน ประธานข่าวว่าเพิ่นสึกไปแล้ว เพิ่นก็ป่วยครับ ป่วยเป็นโรคตับโรคหยังนี่ล่ะ เพิ่นก็บ่หาย จากนั้นเพิ่นก็ได้เสียชีวิต แต่ก่อนเสียชีวิตเพิ่นเว้านำพี่นำน้องนี่สำบายสำบายเด้ เพิ่นบอกว่า โอ้ย บ่ย้านดอก ความตาย ตายโลด แล้วก็ฮู้พร้อมว่ามันเป็นจั่งใด เพิ่นก็บอกพี่บอกน้องว่าตอนนี้มันเย็นแล้ว ขามันเย็นแล้ว ความรู้สึกบ่มีแล้ว พ ฝ่าเท้ามันเบิดแล้ว ขึ้นมาฮอดเคิ่งแข้ง ขึ้นมาฮอดเข่า ลาวบอกเบิดทุกอย่าง พวกพี่น้องก็นั่งฟังลาวเว้าอยู่นั่นแหละ ลาวว่ามันเป็นจั่งซั้นเป็นจั่งซี้ขึ้นมา ลาวก็ว่าจั่งใดก็บ่รอดดอก มันปานนี้แล้ว มันก็ขึ้นมา ค่อยดับขึ้นมา ค่อยดับขึ้นมา จนมันเลยเอวเข้ามาแล้วนี่ พวกพี่น้องก็บอกว่าตั้งใจซะติ อย่าสิไปสนใจ ตั้งใจเบิ่งเอา ลาวก็กำหนดเด้ ลาวกำหนดอารมณ์ของลาวน่ะ จนว่ามันเบิดลมหายใจพุ้นล่ะ อันนั้นคือผู้ที่เห็นความตายต่อหน้าครับ เห็นความตายของเจ้าของเองต่อหน้า แล้วก็เบิ่ง เนี่ย เพิ่นว่าคันถ้าเฮ็ดแนวนี้ มีความพร้อมเพรียง พร้อมที่จะตายเนี่ย คิดว่าตายแล้วคือสิบ่ได้ไป บ่ตกต่ำดอก ถ้าเป็นแนวนั้น เพราะว่ารู้จักกำหนดอารมณ์ กำหนดลมหายใจ กำหนด มีว่าบางคนที่ก่อนสิตายก็ฮู้นี่ มันก็มีผลดีตรงว่าได้เตรียมตัว อย่างพระอาจารย์สมภพบอกถึงพ่อใหญ่ดี เขามาบอกให้ซื้อเลขว่า ซื้อเลขให้แหน่ คันถืกแล้วสร้างซุ้มประตูให้ ลาวก็บ่ซื้อ เขาก็มีบิดปากเอา ครับ บาดนี้ไปหาอาจารย์สมภพ เพิ่นก็เลยว่าให้ไปซื้อโลด ซื้อปัวปาก ลาวก็ซื้อก็ได้ 700,000 แล้วก็เฮ็ดซุ้มประตูเขา แต่ว่าเฮ็ดบ่ทันแล้ว เพราะว่ายมบาลเขา สวรรค์ชั้นจาตุมมาเอา เขาบอกว่าสิมาเอา คนขอร้องเขาไว้ปีหนึ่ง ปีหนึ่งมันก็ ในบ้านเขาเนี่ยมันบ่เหิง แต่บ้านเฮาปีหนึ่งก็แป๊บเดียว มันเริ่มปีใหม่มันก็สิต้องจากโลกนี้ไป ลาวก็เลยฮู้ว่าปีหนึ่งมันสิเบิดแล้ว ไปสั่งญาติพี่น้อง บอกลูกบอกหลานให้ดูแลซุ้มประตู แล้วก็เอาไปโรงพยาบาล ก็บอกเขามารอถ่าเต็มโรงพยาบาล สวรรค์ชั้นจาตุม เอาพ่อเมือ แล้วก็สั่งความไว้เฮ็ด ตอนจัดศพห้ามฆ่าสัตว์ พร้อมทั้งให้พระอาจารย์สมภพ ให้ครูบาอาจารย์มาเทศน์ แล้วก็ห้ามมีเหล้ามียา อันนี้คือฮู้ว่าเจ้าของสิตายก็สั่งความไว้ แล้วก็ ครับ ไปนี่เขาสิเอาไปเป็นผู้นำพาไหว้พระรับศีล พอมาฟังมื้อแล้ว โอ้ สวรรค์ชั้นจาตุม คืออึดผู้พาไหว้พระรับศีล ลาวอยู่โลกมนุษย์ ลาวพาแต่หมู่ไหว้พระรับศีล เก่ง พาให้ทานก็เก่ง แต่บ่ได้เข้าปฏิบัติ บ่ค่อยภาวนา มีแต่ศีลกับอันทาน เก่ง อันนี้ก็ถือว่าสุดยอดในการเป็นอยู่ของชีวิต แล้วก็หมายถึงว่าฮู้จักเจ้าของ ก็เตรียมตัวพร้อม สั่งความไว้พร้อม ก็เลยบอกลูกว่า ถ้าเจ้าอยากไป เจ้าอย่าฮ้องอย่าโศกเศร้านำพ่อเด้อ ถ้าจะไปอยู่นำพ่อก็เฮ็ดความดีคือพ่อพาเฮ็ด ว่ามันธรรมิกาอุบาสกเอาโลด คือธรรมิกาอุบาสก แบบนี้คือเรียกว่าเข้าใจในความเป็นจริงของสัจธรรมของวัฏสงสาร แล้วก็บ่ย้านบ่กลัว พร้อมที่จะไป เขาก็มาถาม คันไปแบบนี้มีความสุขครับ ไป ครับ สถานที่ มันเหลือเวลาอยู่ 8 นาทีครับ อาจารย์ เพื่อญาติโยมญาติธรรมเป็นรายการทักทาย ครับผม มีญาติโยมมา ผู้ใดสิแสดงความคิดเห็นก็แสดงได้เด้อบัดนี้เด้อ ครับ บ่ฮู้ว่าโทรเข้าแล้ว ผู้ใดมีความคิดเห็นแนวใดก็ คุยได้บ่ ก็รอสามารถสายเข้าได้บ่ ครับ บางมื้อก็ได้ บางมื้อก็บ่ได้ จักเป็นแนวใดเนาะ ที่นี่พอในขณะที่รอญาติโยมโทรเข้าทางรายการ ก็ต่ออีกหน่อยหนึ่งว่า สิ่งหนึ่งที่เพิ่นให้เตรียม คือการทำจิตให้นิ่ง อย่างพราหมณ์ผู้หนึ่งมากราบทูลถามพุทธเจ้าว่า ข้าพระองค์อายุหลายแล้ว สิตายแล้ว เฮ็ดจั่งใดจั่งสิพร้อม หรือว่าสิไปอยู่เทิงอากาศ หรือสิไปอยู่ในถ้ำ หรือสิไปอยู่ในน้ำ ถามพุทธองค์ พุทธองค์ก็เลยแนะนำว่าให้ฝึกจิตไว้ อยู่นิ่งๆ บ่ต้องดิ้นรน การดิ้นรนจะไปบนขี้ฟ้า หรือว่าอยู่ในถ้ำ อยู่ในน้ำ บ่รอดจักอย่าง แต่ถ้าเฮ็ดจิตนิ่ง มีสติไปในกายในใจนี่ มีโอกาสไปภพภูมิที่ดี อันนี้เพิ่นแนะนำพราหมณ์ก่อนตาย พราหมณ์ก็ได้แนวทางจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ไปทำฝึกสมาธิ มีสติไปในกายในใจ ยืนเดินนั่งนอน กินดื่มหยังก็มีสติ นมัสการขอหลวงพ่อ สาธุ ยินแล้วบ่บาดนี้ โทรยามใดก็ จ้ะ ชัดเจน ชัดเจน โทรยามใดก็บ่ยิน หมู่โทรไปก็ว่าเห็นแต่ปากแมบๆ จ้ะ จ้ะ นำนมัสการทั้งสองรูปเด้อ ข้าน้อย สาธุ สาธุ โอ้ย คันสิตาย คันบ่เจ็บบ่ปวด มันก็สิตั้งสติได้อยู่หั้นแหล้ว คันมันเจ็บมันปวด มันก็สิตั้ง โอ้ มันก็สิคาเจ็บคาปวด สิขาดสติย้อนเจ็บย้อนทรมานนี่แหละเนาะ แม่น ข้าน้อย คันบ่เจ็บบ่ปวด คืออันหลวงพ่อพระครูจริยะนั่น ลาวไปแบบกะทันหันโลด ลาวก็สิบ่จักเจ็บเนาะ ลาวก็สิไปตรงๆ โลดนั่นแหละ ทีเดียวก็ขาดความรู้สึกไปเลย เลยบ่ฮู้ว่าเจ็บปวดเป็นจั่งใด ก็สิคือฝันไปโลดนะ คือเฮานอนหลับไปโลดแหละเนาะ จ้ะ ข้อยคิดว่า อัน ฝนตกอยู่บ่ข้าน้อยทางพุ้น มีแต่ครึ้มหน่อยหนึ่ง บ่ตก ทางนาขนานบ่ตก ครึ้มคือกัน บ่ตก วันที่เท่าใดก็บุญบ้านอันคำหาดเพิ่น วันที่ 30 พฤษภาจ้ะแม่ คืนวันที่ 30 มื้อคืนสมโภช จ้ะ เนาะ โพธิเจดีย์ธรรม เฮ็ดมา 25 ปี กว่าจะแล้ว กว่าสิได้สมโภช คันบ่ได้ไปก็เทื่อคุณแม่บ้านคำหาดเพิ่นไปหาหมอ เพิ่นมาแวะก็จั่งสิฝากปัจจุปัจจัยไปนำเพิ่นดอก จ้ะ คันบ่ได้ไปก็ได้ นี่ก็ไปจองโรงทานเพิ่นไว้อยู่ จองไว้ก่อน ช่วงเพิ่นเตรียมงานก็ไปแวะเลี้ยงน้ำ เลี้ยงกาแฟเพิ่นอยู่ บ่ได้ไปแต่มื้อนี้ล่ะ ขอน้อมนมัสการ สาธุนำข้าน้อย สาธุ สาธุ คุณแม่ แล้วเพิ่นแก่ก่อนยังสิฝากปัจจัย อนุโมทนาขอบคุณท่านคุณแม่มโนรา มุนสิงห์ จากกกกองกุดข้าวปุ้น เป็นสายแรก เพิ่งได้รับสายโดยว่าที่ผ่านมาบ่ได้ยินเสียง เปิดโอกาสแล้วก็เสียงบ่มี มีสายต่อไปบ่ สามารถโทรเข้ามาได้ ยังพอมีเวลา เพื่อเป็นการเติมเต็มเนื้อหาสาระเกี่ยวกับชีวิต อันนี้ของจริง เพิ่นว่าบ่ให้ย้าน ถ้าย้านมันจะเฮ็ดให้ประมาท ถ้าคนมีคำถามว่าระหว่างย้านกับบ่ย้านตัวใดดี เพิ่นเลยอุปมาว่าผู้บ่ย้านนี่ดี คือกันกับเรือสองลำ ผู้หนึ่งเห็นเรือฮั่ว อันมีความวิตกกังวลย้าน พายไปร้องเพลงไป กลบเกลื่อนความทุกข์ กลบเกลื่อนความย้าน เรือลำที่หนึ่ง เรือลำที่สองนี่ ฮู้ว่าเรือฮั่ว ย้านเรือล่มก็เทิงพายเทิงเกือยน้ำออก ถามว่าเฮาสิเลือกลำที่หนึ่งหรือเลือกลำที่สอง เทิงเกือยออกเทิงพายไปนี่มีโอกาสรอด แต่ว่าผู้ร้องรำทำเพลงบ่สนใจว่าเรือฮั่วนี่ ทำท่ากลบเกลื่อนด้วยความวิตกกังวล ด้วยความย้าน ผู้ที่ย้านตายแล้วก็สนุกสนานม่วนซื่น บ่คิดถึงความตาย อันนี้เสี่ยง ผู้ที่ย้าน ผู้ที่ฮู้ว่าสิตายอยู่แล้ว บัดนี้บ่กลบเกลื่อน ฟ้าวเฮ็ดคุณงามความดี ฟ้าวพายเรือ แล้วก็ตักน้ำออก คือว่าเอาชีวิตสร้างประโยชน์ รักษาร่างกายไปนำ พร้อมทั้งทำความดีไปนำ เท่ากับว่าตักน้ำออกพร้อม แล้วก็พายเรือไปพร้อม มีโอกาสรอด เพราะนั้นก็เลยเอาเรื่องความตายมาบอก หลายคนมันสิว่า โอ้ย สองรูปนี่คือ พอแต่เรื่องความตายข้อยละเศร้าอะ ทำใจบ่ได้ ได้หรือบ่ได้ต้องทำใจแม่นบ่ เออ ทำใจ เอาแบบบ่ย้านนี่ล่ะ อยู่กับมันซุมื้อ ปกติเฮานอนหลับเนาะ ตายน้อย ตายซุมื้อซุมื้อ ยามมื้อแลงมาบ่เกิน 3-4 ทุ่ม ไหวละแม่ง ตื่นขึ้นมาเห็นหน้าก็ยัง โอ้ ยังหายใจอยู่ สู้ต่อ อันนี้เฮาก็มาคุ้นเคยกับสิ่งที่เป็นจริง ถึงกาลเวลาจั่งสิสามารถทำจิตทำใจให้ได้ ก็อย่างผู้เพิ่นมีสติดีเด้ จั่งฮู้ว่าร่างกายในก่อนสิตายเป็นจั่งใด จั่งอธิบายหมู่ฟังได้ บ่ย้านบ่กลัว นี่คือมีสติเข้าใจในความเป็นจริง จึงจะสมว่าเป็นสาวกของพุทธเจ้า เป็นศิษย์ของครูอาจารย์ เฮาก็ฝึกอยู่ซุมื้อ บ่ฮู้ว่าฮอดมื้อมันสิย้านหรือบ่ย้าน แต่ว่าก็ฝึกไว้เพื่อป้องกัน เวลาคือเบิดครับอาจารย์ มีหยังฝากท้ายรายการครับผม ก็เอาเป็นพุ้นละครับ มื้อวันจันทร์หน้าเฮาจั่งมาคุยกันต่ออีกครับ ครับผม เอาส่ำนี้ก่อน ครับ ขอบคุณพระอาจารย์พระครูปริยัติญาณุการ อนุโมทนาขอบคุณพระครูเกษมพิสพลดูแลภาพและเสียงทางสถานี อนุโมทนาขอบคุณคุณอีโดที่ดูแลภาพและเสียง และญาติโยม อนุโมทนาทุกท่านทุกคนที่ติดตามรับฟังทางออนไลน์และออฟไลน์ คอมเมนต์มา ขออานิสงส์แห่งบุญที่ให้ทำเป็นทาน มอบเป็นพรให้ทุกท่านทุกคนมีสุขภาพกายใจแข็งแรง เจริญในอายุ วรรณะ สุขะ พละ มีสติสมาธิปัญญา ดับทุกข์ได้จนถึงฝั่ง คืออมตะมหานิพพานด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร